잠시만. 잠깐만요. 구독. 아, 오늘 그거 한번 할까 얘들아? 야, 오늘은 그냥 컨텐츠를 내가 짜줄게. 여러분들이 봤을 때 좀 유튜브 각 나올 만한 거 혹시 있으면 얘기해 볼래요? 괜찮은 거? 낚시? 바다 낚시를 가라고? 야, 이 새끼들 알아서 배낚시 넣을게. 그래, 포르자. 유럽행 합방 롤. 오케이. 맥드라이브 가라고? 알았어, 맥드라이브 가기. 혹시 새우 들어간 버거 없나요? 저번 주엔가 맥도날드 계속 돌아다니는데 없던데? 안 열었어. 새벽에 닫던데? 그때 야! 악몽 떠오르게 하지마. 숫자 하나 1부터 100까지 숫자 하나 고르신 다음에 당첨되시면 여기서 네 원하시는 거 그냥 하나 고르실 수 있습니다. 평균순 3번이요. 41번이네요. 1에서 도박하면 안 돼. 47. 뭐야, 말이 앞뒤가 달라. 9번이네요. 아직 조금 남았다. 65. 와우! 48이네. 화산. 지마이 개새. 하하하, 안 나와. 3번이네. 아유, 아깝네. 58이라고 한 사람 누굽니까? 고맙습니다. 말씀드리잖아요. 14. 88부터 갈게요. 88. 자, 14 갑니다. 와, 씨, 거꾸로 가서 뗄 뻔했다. 와, 씨, 안 난다니까. 한 번 더 내. 6,000원이잖아. 4 한 번 더 갈게요. 46. 46. 오, 다행이다. 와, 씨, 뗄 뻔했다. 와, 씨, 46 갑니다. 46 갑니다. 또 나오면 입당한다. 52죠. 감사합니다. 뭐라고? 시청자들은 될 때까지 한다고? 아이, 하지 말라니까. 1%라니까요. 이거 1%예요. 74. 74. 자, 56 두 번. 96 갑니다. 그만하시라니까요, 여러분들. 아니, 뭘 뽑으시려고? 이거 1%야, 이 사람들아. 자, 55. 야. 마! 이케이언 장난이야, 마! 자, 55 5번. 카니발로 맥드라이브 갔다가 차에서 자라. 참. 25, 28, 46. 92. 진짜 씨. 좋은데 가시네요. 힐드. 야! 안녕하세요. 맥도날드. 안녕하세요. 비싼 맥도날드입니다. 예, 혹시 거기 그 맥드라이브 몇 시까지 하나요? 야, 빨리 가야 돼. 야, 맥드라이브 빨리 가야 돼. 저기 지금 앞에만 지금 세대야, 세대. 많이 급한가 보다. 진짜 많이 급한가 봐. 구급차가 또 가. 뒤에 구급차 오거든? 구급차 가지. 구급차 좀 놓쳐도 이해해줘. 미안하다 얘들아. 구급차 먼저 보내야지.
선생님 저 버거 하나만 팔아주시면 안 돼요? 1시까지인데 1시 1분이라 버거를 못 먹네. 아 경기 의왕시 경수대로 351역 2역 터는 24시간 영업한대. 괜찮아. 앰뷸런스 먼저 보내줬으면 됐어. 외왕 가보자. 잠시만요. 잠시만요. 아, 예, 참. 슈슈버거 세트 하나만 주세요. 네, 괜찮아요. 예? 예, 예. 아, 진짜. 네, 다 나왔나요? 아, 예, 감사합니다. 수고하세요. 오!